దేశంలో రోజు రోజుకి మధుమేహం మహమ్మారిలా వ్యాపిస్తోంది. ప్రతి ఏడాది షుగర్ బారిన పడుతున్న వారి సంఖ్య విపరీతంగా పెరుగుతోంది. దేశ ప్రజల్లో ఇన్సులిన్ నిరోధకత పెరుగుతున్నదని నిపుణులు హెచ్చరిస్తున్నారు. జన్యు కారణాలతో పాటు ఇన్సులిన్ రెసిస్టెన్స్ పెరుగుతుండడం వల్ల డయాబెటీస్ బాధితుల సంఖ్య అధికమవుతోందని చెబుతున్నారు. ఇక షుగర్ ఉందంటే బాధితులు తిండి విషయంలో చాలా జాగ్రత్తగా ఉంటారు. ఒక దశలో నోరు కట్టేసుకుంటారు. భోజనం విషయంలోనే ఇలా ఉంటే ఇక స్నాక్స్ గురించి అయితే వేరే చెప్పనక్కర్లేదు. ఏం తిన్నా సరే షుగర్ ఇట్టే పెరిగిపోతూ ఉంటుంది. తాజాగా షుగర్ పేషెంట్స్ కి ఆరోగ్య నిపుణులు ఓ తీపి కబురు అందించారు. షుగర్ లెవెల్స్ పెరిగిపోకుండా హ్యాపీగా స్నాక్స్ తినవచ్చని నిపుణులు చెబుతున్నారు. కొన్ని హెల్దీ స్నాక్స్ తినడం వల్ల రక్తంలో చక్కెర స్థాయిలు పెరగవని అంటున్నారు. మరి ఆ స్నాక్స్ ఏంటో ఈ స్టోరీలో చూద్దాం. డయాబెటీస్ పేషెంట్స్ కు గుడ్లు బెస్ట్ స్నాక్ అంటున్నారు నిపుణులు. ముఖ్యంగా ఉడకబెట్టిన గుడ్డు ఆరోగ్యానికి ఎంతో మేలు చేస్తుందని చెబుతున్నారు. గుడ్డులో ప్రోటీన్ సమృద్ధిగా ఉంటుందని, ఇది పొట్టను ఎక్కువసేపు నిండుగా ఉంచుతుందని అంటున్నారు. బాడీలో చక్కెర స్థాయిలు కంట్రోల్లో ఉంటాయని వివరిస్తున్నారు. జీవ ప్రక్రియను మెరుగుపరుస్తుందని, కొవ్వును కరిగించడానికి, బరువు తగ్గించడానికి సహాయపడుతుందని అంటున్నారు. షుగర్ బాధితులకు గ్రీక్ యోగట్ అలాగే బెర్రీస్ కాంబినేషన్ బెస్ట్ స్నాక్స్ అంటున్నారు. ఇవి గట్టిగా క్రీమీగా ఉండే ఒక రకమైన పెరుగు అని చెబుతున్నారు. ప్రోటీన్, కాల్షియం, విటమిన్ B12 వంటి పోషకాలు పుష్కలంగా ఇందులో ఉంటాయని అన్నారు. ప్రోటీన్ రక్తంలో చక్కెర స్థాయిలను నియంత్రించడానికి సహాయపడుతుందని వైద్య నిపుణులు అంటున్నారు. బాదం పప్పు ఇది కూడా షుగర్ బాధితులకు బెస్ట్ స్నాక్ గా చెబుతున్నారు. ఇందులో విటమిన్ E, మ్యాంగనీస్, మెగ్నీషియం, ఫైబర్, ఆరోగ్యకరమైన కొవ్వులు పుష్కలంగా ఉంటాయంటున్నారు. వీటిని ప్రతిరోజు డైట్ లో తింటే ఇన్సులిన్ నిరోధకత తగ్గుతుందని, దీనివల్ల రక్తంలో చక్కెర నిల్వల నియంత్రణ పెరుగుతుందని నిపుణులు చెబుతున్నారు. వేయించిన శనగల్లో గ్లైసెమిక్ ఇండెక్స్ తక్కువగా ఉండి ఫైబర్, ప్రోటీన్ పుష్కలంగా ఉంటాయని వైద్య నిపుణులు చెబుతున్నారు. ఇవి రక్తంలో షుగర్ స్థాయిలను నియంత్రించడానికి సహాయపడతాయని అంటున్నారు. షుగర్ పేషెంట్స్ కి పాప్కార్న్ బెస్ట్ స్నాక్స్ అనే చెప్పవచ్చు. అయితే పాప్కార్న్ బయట దొరికేవి కాకుండా ఇంట్లో తయారు చేసుకొని తింటే ఆరోగ్యానికి మంచిదంటున్నారు డాక్టర్స్. ఈ స్నాక్స్ మాత్రమే కాదు, వెజ్జీస్, హమ్మస్, అవకాడో, యాపిల్స్, పీనట్ బటర్, కాటేజ్ చీజ్, చియా సీడ్ ఫుడ్డింగ్, అలాగే బ్లాక్ బీన్ సలాడ్ వంటి ఆహార పదార్థాల స్నాక్స్ కూడా డయాబెటీస్ బాధితులు తినవచ్చని డాక్టర్స్ అంటున్నారు. అయితే ఈ ఆరోగ్య సమాచారం, సూచనలు అన్ని మీ అవగాహన కోసం మాత్రమే. వీటిని పాటించే ముందు ఖచ్చితంగా మీ వ్యక్తిగత వైద్యుల సలహాలు తీసుకోవడమే మంచిది.